早早，歡迎收看1月26早起新聞，我是孔阿文。先開始，咱欲來關心的上新的消息是香港方面這邊的。香港泛民主派佇這區議會選舉提著大勝利，昨下暗這香港立法會議員葉建源佮五位新當選的區議員，有若入去，這馬猶閣有示威者的理工大學的校園，看猶閣留佇遐的示威者。理工大學有若佇半暝仔發表聲明，表示講今仔會苦勸示威者和平離開。有若呼籲警方愛趕緊解除封鎖。香港區議會選舉結果25公布，泛民主派提著超過八成席次，民眾歡喜佇街頭慶祝。泛民主派議員董選林，這昨下晡趕到理工大學，呼籲警方撤離。佇暗時嘛有民眾遊行支持理大，啊若到暗時10點半，立法會議員葉建源佮五位新當選的區議員是鬥陣進入學校看示威者，了解𪜶的狀況。 According to our observation, I think the two persons we met were in very good condition. They are very, they respond to us very fluently, and I think they are in good health. 理大學校估算學校內底上無過50個示威者，不過葉建源表示，閣毋知影有偌濟人佇學校，希望所有示威者攏能安全的離開，呼籲警察趕緊退場，予學校處理。 I think the best way to resolve the problem is the police leave and then the university authority take over the management of the campus. So it will be the best way to solve the problem. 理大這是佇25暗時10點45分發聲明，表示26會派真濟小組進入學校，勸示威者和平離開，嘛希望警察趕緊解除封鎖，予學校正常運作。香港警察昨仔講，會予示威者和平離開，但是登記袂隨掠人。記者綜合報道。開始，香港泛民主派𪜶一邊在慶祝這屆選舉勝利，心肝頭嘛是閣掛念，猶閣佇理工大學的示威者。佇昨下晡，這民主派拄當選的這議員嘛去這理工大學附近，呼籲警方真正愛趕緊撤離，予示威者會當出來。今仔佇香港的中環哦，有人發起佇選舉了第一場的快閃活動哦，伊欲來聲援講，這馬目前閣佇香港理工大學內底的示威者，現場氣氛是閣較輕鬆哦，有人閣提香檳來請大家啉，因為今年的選舉哦，民主派得著誠大的勝利，也毋過對這个民眾來講哦，伊嘛毋知未來按怎，伊希望政府會當善意來回應𪜶的五大訴求。 That make you happy? Of course, of course. 人權法通過以後，這是第一個小勝利，然後這次的選舉就是第二個小勝利。但是我們的五大訴求一樣也要堅持，一樣還沒有一個訴求是達到的。你知道中共他不守信用的，啊，他們什麼都做得出了。還有我們已經犧牲了很多很多孩子了。佇中環快閃的過程中，親中的新民黨主席前保安局長也劉淑儀經過，予示威者包圍嗆聲。防暴警察出動，一路共伊護送上車。下晡4點，當選的民主派議員做伙佇理大附近發表聯合聲明，要求警方撤離理大，共閣留佇理大的示威者放出來。釋放裏邊在 Polytechnic 裏邊的學生，這個政府要知道自己做錯，他應該五大訴求缺一不可。五個代表進去看看警方會怎麼處理我們，我們還要想給一個壓力政府，我們是跟他們一起的。陳主計等五名代表進入理大校園了解狀況，警方嘛放出善意，會安排談判專家進入理大，予理大內底的人士和平離開，只登記袂馬上掠人。警方嘛已經部署大量的警力，嚴加戒備中。公視記者陳淑君、張玉穗香港採訪報道。是除了這理工大學的示威者以外，這泛民主派𪜶贏著這場的勝利，上重要的就是欲呼籲香港政府愛回應五大訴求。這馬香港氣氛是按怎，上新狀況，咱若欲連線，予人佇香港的台語台特派記者陳淑君。是主播，香港早起菜市仔攏已經開始準備，誠濟人嘛攏坐啉早茶。禮拜日香港區議會選舉對香港民眾來講，𪜶的心情是非常的複雜。雖然民主派提著九成的席次，親中的建制派只提著一成，對抗爭5個外的香港民眾來講，𪜶會使是吐一口氣哦。也毋過伊嘛知影歡喜一家滾仔就好，因為𪜶抗爭的目的，希望要求一個真真正正的普選，佮對警方展開調查等五大訴求，政府是一項攏無回應。昨昏大約閣有30名示威者，閣堅持佇香港理工大學內面。昨民主派新科議員嘛發起請求，𪜶派出五個代表入去理大，嘛共警方參詳。警方目前的態度是講會予這个人平安離開，出來先登記，袂馬上掠人。理工大學嘛佇今仔開始佇學校內面揣人來苦勸示威者離開，嘛希望警方解除封鎖，予𪜶會使趕緊來整理校園。雖然選舉結果民主派提著九成的席次，也毋過為得票率來看，民主派提著將近六成的選票，親中的建制派提著四成，社會對立的情況是非常的嚴重。誠濟示威者講，已經做好長期抗爭的準備。香港社會敢有法度會當賰這幾工按呢繼續平平靜靜，就愛看香港政府佮北京政府按怎來回應民意囉。公視台語台特派記者陳淑君、張玉水佇香港的採訪報道。是確實，這五大訴求，這香港政府這邊有啥物上新的回應的？其實，昨𪜶的特首林鄭月娥有發表這個聲明，佇講尊重這屆選舉結果，啊，政府會斟酌聽，啊，毋過對著反送中五大訴求攏是無回應。另外，中國外交部的這個部長王毅有若佇講，毋管發生啥物代誌，香港攏是中國一部分。啊，對著這屆香港的選舉，中國官方媒體攏無報道。禮拜日的香港區議會選舉，泛民主派贏。香港特首林鄭月娥發聲明表示，特區政府尊重選舉結果，伊嘛注意著民間對結果有真濟分析佮解讀，有真濟指出，這个結果反映市民對社會這擺狀況，猶閣有侵佔問題的不滿。特區政府一定會檢討來聽市民的意見，認真反思。啊，毋過針對泛民主派反送中五大訴求，林鄭月娥並無回應。人佇日本的中國外交部長王毅閣一擺講，無論是發生啥物代誌，香港攏是中國的一部分。不管香港發生什麼樣的事情，香港是中國領土的一部分，香港是中國的一個特別行政區，搞亂香港，甚至要損害香港的穩定和繁榮的企圖，都是不可能得逞。另外一方面，中國官方媒體對香港選舉結果攏無報道，《人民日報》25的頭版完全看袂著香港選舉的報道。《環球時報》社評時指出，香港選舉無可能衝擊著一國兩制，泛民主派得著閣較濟席次，並無代表香港選民支持暴力示威。啊，若是新華報嘛，閣一擺強調講，止暴制亂是香港目前上要緊的任務。記者綜合報道。馬尾來看著今仔的報紙有啥物重要的消息無？先來看的是聯合報，由這台大佮師範大學佮這台灣科技大學所組成的台灣大學系統三个學校，拍算講學期是毋是會當對這啊一般的18禮拜縮短變做15禮拜，予學生會當學習閣較濟項，啊，予這國際生會當啊閣較來台灣。啊，這台科大校長是來表示，向望明年會當實施，啊，毋過教育部這邊是回應講，愛確保這教授教課的時間、學生學習的權益以及教學的品質遮的問題，所以會閣閣來參詳。再來來看是這個蘋果，這個美國的國防部長艾斯培開除了𪜶的海軍部長史賓塞。國防部發言人來指出，講史賓塞直接共走去白宮和高層的對話，啊，伊公開佮私底下所講話攏誠矛盾，啊，予這個啊艾斯培對史賓塞失去信任佮信心，所以叫伊愛家己包袱仔還還落。來看著自由時報。日本東芝公司宣布講，研究簡單用一滴血就會當佇2點鐘來檢查出來，講是毋是有來著著幽腸癌、胃癌佮大腸癌，總共有13種的癌症，而且這準確的比率有到99%，連原位外攏袂當走閃失。東芝表示，明年會開始來進行測試。來看，因為講有一个間諜案，這是一个自稱講是中國間諜的王立強，進前向這個澳洲的媒體專訪時陣表示，捌予這香港的中國創新投資公司的主席向心吸收做間諜，調查局嘛已經佇這個桃園機場查落來準備欲出境的這個向心翁仔某，啊，經過透明約談問話了後，今仔日飯店要求限制兩个人出境出海。中國創新投資公司是發表消息來指出，講𪜶公司的執行董事洪阿母佇咧欲離開台灣的時陣，收到法務部調查局的通知書，要求配合調查，所以兩個人已經嘛請台灣的律師提供協助。中國創新投資表示，講這對翁仔某對著代誌啊，這新聞所報攏毋知影，而且王立強從來都毋是𪜶彼个集團的員工，啊，這個新聞報道應該攏是編的。咱後尾看著一个澳洲這邊，這個講家己是中國間諜的查埔人，是佇澳洲來走揣政治庇護。有若講這个中國愛滲入去台灣的政治社會各階層，欲予蔡英文總統無法度連任。澳洲地九新聞台訪問這个查埔人，也共伊予一个假名叫做王立強，因為牽涉誠大，澳洲政府這馬嘛出手來調查。我們對台的工作呢？Taiwan 最重要的工作 was the most important work of ours. The infiltration into media, temples, and grassroots organizations. 進行一個滲透工作。專訪這查埔人是澳洲地九新聞台上人氣的節目60分鐘，主持人提問講：中國滲透台灣各界的目的，是毋是就是將總統蔡英文救落來，予北京較佮意的候選人當選？伊直接回答講無毋對。這名佇專訪中化名王立強的查埔人，閣爆出閣較濟內幕，指中國想欲予澳洲華裔商人趙普代表墨爾本選區參加今年5月國會大選，拍算提供100萬澳幣，相當2070外萬的新台幣資金。本身就是執政黨自由黨黨員的趙普，並無答應中國方面的要求，反倒轉來將這件代誌向澳洲安全情報局舉發。無偌久，也就是今年3月，趙普被人發現死佇旅館的房間內。澳洲政府呼籲毋通先下結論，靜待情報佮執法單位調查，抑閣強調這敵對外國勢力滲透，予政府感覺非常不安。 Under our government, the resources have never been stronger, the laws have never been tougher, and the government has never been more determined to keep Australians free and safe from foreign interference. 澳洲媒體報道指出，佇專訪進前，中國政府就提出大量所謂證據，說明這个叫做王立強查埔人，佇2016年就被上海法院判決詐欺罪成立。毋過60分鐘製作單位表示，王立強這名字只是這人專訪用的假名，伊的真實身份從來無佇澳洲公開過。中國為啥物佇2019年11月，雄雄出現所謂王立強被判詐欺的法院文件，予人是霧煞煞。記者綜合報道。嘛，和這個代誌有相關的，就是立法院民進黨團是舉行記者會，公布了反滲透法啊的草案條文，呼籲這個朝野愛支持。毋過國民黨團煞來質疑，講中國間諜王立強的事件時間誠敏感。立法院民進黨團總召郭建明親身召開記者會，公布反滲透法草案條文，主要是因為境外敵對勢力的滲透干預，想欲影響台灣的選舉，才會提出草案，補足國安五法的不足，呼籲朝野做伙支持。針對境外敵對勢力的滲透干預，然後來最主要是確保國家安全、社會安定。當然，最後最主要是維護啊國家主權以及民主憲政的秩序，這個法就是這樣一個這個原則。草案明定，任何人袂當接受滲透台灣指示、委託抑是資助、捐贈政治獻金，或者是影響選舉罷免公投行為，違反者上懸會當處5冬有期徒刑。但是頂禮拜六才爆出中國間諜王立強去澳洲走揣政治庇護事件，拜一反滲透法草案就公布，時機真敏感，引發國民黨團的質疑。很多的事情其實不是有用一個時間點，好，就這樣子這麼敏感的時間點來推這樣子的法，其實會被全民所唾棄啊！反滲透法和所謂這個週末有關於這個澳洲這個問題啊，完全是脫鈎的，完全沒有關係的。那增加這個11條，增加這個自首條款的話，我相信這個是大家能夠接受的。民進黨團強調，草案已經布局真久，而且無採登記制，是為著避免閣較濟爭議。毋過，親民黨團總召李鴻鈞是認為，修法應該愛閣較認真。中國大陸介入，那就要處罰犯處罰他。那美國介入咧？修法的內容，修法就可以就必須要有它的完整性嘛。我們比較擔心，就是說今天提出來，到底修法來及來不及了哈？因為各位知道說屆期不連續嘛，哈。對民進黨團提出的反滲透法，時代力量表示支持，希望國親兩黨莫反對。這个反滲透法草案按算禮拜四召開公聽會，拜五送二讀，欲拼佇這个會期完成三讀。記者綜合報道。繼續來看著蔡英文總統是拜訪了台積電佇台南的晶圓十八廠，有那特別感謝台積電加緊留佇台灣培養專業的人才。另外，看著香港區議會這屆選舉是民主派贏，總統是表示誠歡喜看著香港人徛出來發表𪜶的意見。對，TSMC，也就是台積電這個名字，我們感到是非常的驕傲的。總統蔡英文25去台積電台南晶圓十八廠參觀，致辭時特別感謝台積電久留台灣培養專業人才。台南也成做新興半導體產業基地，針對香港區議會選舉泛民派提著優勢席次，蔡總統呼籲港府重視選舉結果。我們也樂見，就是說這個香港的人民哦，願意走出來表達他們的意見，然後參與一個民主的過程。哈，那我們也希望這次的選舉的結果被尊重。建制派呢，可以說一敗塗地，民心向背非常清楚。如果以國民黨不分區候選人名單來看，說他們的立場跟香港的建制派一樣啊，其實一點都不過分。民進黨中央成立護國保台助選團，目標放佇西滾綠地選區。賴清德呼籲香港局勢，講著國民黨不分區名單立場佮建制派仝款，佇護國保台大目標下，堅定台灣主權，予明年2020大選，親像香港仝款，民主團隊勝選。總統府也發聲明，指香港選舉民意如山，展現香港人追求自由民主的絕對意志。蔡英文也閣回應共諜案件，強調已經啟動調查程序。所謂的間諜案哦，其實它所牽涉的不只是台灣，還牽涉到其他的國家了哈。那麼更顯得這個案子哦，我們要來嚴肅審慎的面對了哈。所以我們已經啟動我們的調查程序了哈。那也會跟其他的國家哦來進行合作。蔡總統強調，佇調查結果猶無清楚進前，無應該以中國講話單方面下定論。針對牽涉總統大選的敏感議題，蔡總統避免政治性發言，真小心來處理。記者綜合報道。嘛欲看著其他頭人𪜶的意見。啊，這親民黨的總統參選人認為講，這屆這香港區議會選舉民主派贏誠濟，是一個誠好機會，予香港有對口嘛，應該愛揣著好的對象，做伙來討論未來的對策。啊，台北市長郭文哲有若講，選舉就是反映民意，呼籲北京政府愛來面對香港。2020的選戰愈來愈近，親民黨總統參選人宋楚瑜下晡提出伊未來的施政方向，欲共政治中心遷到中台灣，經濟中心佇台北，南部欲發展成未來長期照護的所在。對香港反送中造成區議會選舉民主派贏過建制派的結果，自認是幫助台灣為維權走向民主的宋楚瑜認為，香港選舉的結果是一个真好的機會。這麼好的一個契機，啊，讓香港能夠有一個對口，然後呢，找到了對象，來共同討論出來一個對策，才是做對的事情。宋楚瑜向望這屆會當選出備受信任的對象，佮香港政府來對話，代替佇街仔路對抗。台北市長郭文哲是認為，香港選舉反映民意，呼籲北京政府愛實在面對香港的狀況，解決問題。郭文哲自認佇兩岸行中央路線，但是進前佮拄仔算區域改列新黨不分區第一，看起來閣親像是共產黨提名的人選的言論，予區域認為伊違反選罷法，想欲予人無當選，去共去地檢署按鈴提告。自己被人家抹黑抹紅，於是就反過頭去對無辜者進行抹黑抹紅。這樣的行為讓我對柯文哲大大的失望。你一下子在國民黨，一下子在新黨，哎，可以同時影響國民黨跟新黨的幕後老闆，啊，這個猜也猜得到啊，這個所以有時候我只是講出大家的想法嘛，吼，啊，我是比較白目就講出來這樣而已。面對中國干涉王立強的案件，郭文提講，中國對台灣一定有動作，但是民進黨逐工攏畫出來啊，無路用。重點是規个國家的保防體系愛做準備。記者綜合報道。嘛欲來看著政策，這國民黨的總統參選人韓國瑜的團隊公布講，對於出世到6歲的囡仔，國家來飼的政策，講逐年攏6萬箍補助到6歲。啊，行政院有哪有開說明會，拍算講佇4年內這啊，請囡仔的這津貼的改組，逐個月補助5000箍，補助到6歲。行政院表示講，這項政策早就佇2年前就有佇研究啊。我們講說哈，那政策自己發想的能力是0分，但是抄襲人家的政策，然後趕快撒幣，這是100分。挽救生育率，韓國瑜國政顧問團隊副手張善政25報告具體的0歲至6歲國家飼的政策，一開始就先批評蔡英文抄人的。韓國瑜團隊發出育兒666政策，頭一梯生育補助3萬，第二梯補助6萬，另外養育費逐個月5000，算算咧，每年6萬箍一路補助到6歲。前教育部長吳清基嘛發出，國民義務教育會向下延伸，為5歲開始，3歲4歲免學費，講設3歲以下幼兒教育中心以及提懸私立幼兒園導師費2000。520以後出生的小 baby，看他是第一胎或是第二胎以後，分別有3萬跟6萬的補助。我們不要用那屏東的那個蚊子綁長線的高鐵，我們用570億搭建人才高鐵。面對韓陣營佇佇佇生育政策頂面出招，行政院嘛提出政府的育兒政策，搭配蔡總統進前發出育兒津貼閣增加來反擊。會增加到六千，那這些六千，明年1月1號開始，我們原則上會中央買單，最好在第二胎就加，所以我們未來也是在第二個子女開始就加額1000。行政院表示，按算未來4冬內新的育兒補助會對這馬逐個月2500增加到逐個月5000，會一直補助到6歲。第二个囡仔加發1000。針對韓陣營批評抄人的政策，林萬億強調，2017年年底行政院就開始規劃少子女化對策，繼續擴大辦理，資料攏公開佇網路。反對黨的批評張善政時空錯置，功課做無好。記者綜合報導。嘛欲看著天氣，今仔受著東北季風的影響，北部佮東半部一寡所在猶原有這短暫落雨。來看詳細的溫度。今仔到明仔載，這東北季風有小可較弱一絲啦。啊，毋過親像東北部佮這大台北山區落雨機會嘛是較懸。氣象局猶原針對著雙北、基隆佮宜蘭發布了大雨特報。啊，這北台灣天氣較涼，早暗這天氣有哪會較寒一絲啦。今仔透早上低溫是佇富貴角16.6度，北部日時的高溫有20到24度，中南部應該有這28、29度，南北溫度差較濟，有若請鄉親愛注意這溫度變化。來看著台中市政府這2年佇咧鐵點山來開5000外萬整理這露營區佮公園，啊，毋過有議員講，佇這山邊是一直佇崩，林務局表示，嘛有佇做山壁的工程，上緊年底就會當來完工。拄空翕的影片會當看著鐵點山北邊也是繼續佇崩，90幾公尺深的山壁邊仔就是台中市的雕塑公園。這款的影像，予人看甲心驚驚。有市議員煩惱講，若是閣拄著強降雨，可能會去威脅著遊客安全。2年多來已經崩塌了十幾公尺，人行道一再的內縮，我們覺得這個對遊客非常危險。議員表示，2年進前，台中市政府佇咧鐵點山修連續投資5000外萬來起露營區佮雕塑公園，啊，毋過因為鐵點山繼續佇崩，雕塑公園人行步道的航馬區，啊，閣附近的公共便所，攏用安全理由關起來。希望講市政府佮林務局溝通，來起閣較有效的護山工程。對這個代誌，林務局董事林管處表示，已經採用鋼筋來處理，會當對抗土石崩落來的衝擊力。鋼框的基礎都有打混凝土，都不會讓它有水滲下去。那鋼框本身質地堅硬，可以抵擋這個坡面的不穩定的這些土石的沖刷。林務局強調講，這項工程對104年開始分四期來實施，總預算3300萬，到今年年底已經是欲完工的階段。經過今年5月份到9月份風颱大水雨的考驗，看會出邊坡防治確實有效果。而且這項工法利用當地牛卵石，會當加速排水，增加生物的棲地，會當落實水土保持，抑閣有邊坡防災。記者綜合報導。國際方面消息來看，是這德國的德累斯登有名的珍寶博物館講著賊偷，博物館內底有一批珠寶，予人偷提去。根據德國媒體報導，損失的金額相當是新台幣300外億。這算算有若是這幾十年來上大件的藝術品碰劫案件。警方佇博物館外口求封線，監視人員詳細調查。德國東部大城德累斯登佇王宮的綠穹珍寶館，25透早4點半，予賊仔走入去。根據德國媒體報導，有100件珠寶予偷去。 Die Täter sind offensichtlich, das haben Sie auch gesehen, durch ein Fenster in Richtung des Schlossplatzes eingedrungen, haben dort das Gitter durchtrennt und dann die Scheibe eingeschlagen und sind zielgerichtet auf eine Vitrine zugegangen. Diese haben sie dann zertrümmert. Danach sind sie, wie schon gesagt, wieder aus dem Gebäude raus und verschwunden. 警方表示，仝一時間，博物館附近配電箱導火，造成警報系統佮照明無效。雖然停電，毋過監視器正常運作，翕著兩个男子走入去過程。綠穹珍寶館是歐洲歷史上古長的博物館之一，館內差不多4000件唱夾、金銀珠寶打造物件。博物館指出，這擺予偷去的包括三套珍貴鑽石珠寶。 Brauche Ihnen nicht zu sagen, wie schockiert wir sind auch von dieser Brutalität des Einbruchs. Meine Rolle ist hier noch mal zu beschreiben, dass es sich hier, wie Sie alle wissen, um einen unschätzbaren kunsthistorischen und kulturhistorischen Wert handelt. Hier sind nicht nur die sächsischen staatlichen Kunstsammlungen bestohlen worden, sondern die Sachsen insgesamt. Wir wollen uns jetzt hier ein Bild machen über den Schaden und über die Ermittlungsarbeit. 德國媒體報導，予偷去的珠寶超過10億歐元，差不多新台幣336億。目前猶未掠著賊仔。記者綜合報導。嘛欲看著這個美國海霸部隊的軍人啊，來犯著戰爭罪，爭議這馬是愈舞愈大條。海軍部長斯賓塞是予這個美國國防部長艾斯培共洗頭路，上主要原因是斯賓塞私底下直接對著白宮來提出建議，啊表示講對這個國防部長的做法失去了信心。美國國防部長艾斯培日時宣布開除海軍部長史賓塞。根據了解，原因是史賓塞無先共講，就私底下共白宮提議，只要白宮莫干預海軍對海霸部隊的軍人蓋拉格處理的程序，伊會保證蓋拉格會當以海霸隊員的身份退伍。蓋拉格被指控犯下幾若項罪名，包括2017年駐守伊拉克的時陣，殺害一名15歲伊斯蘭國的戰犯，閣含戰犯的屍體翕相，向非武裝兵民開槍。但是今年7月，法庭敢若判伊降職和沒收海霸徽章處分。提蓋拉格的美國總統川普11月15進一步恢復伊的軍階，轉引起海軍的不滿，宣布最近召開軍紀檢討會，裁決是毋是欲將蓋拉格趕出海霸部隊。川普知影了後真無歡喜，推文強調海軍絕對袂當將蓋拉格的徽章廢掉。 Can you confirm or do you want to comment on this story that you were threatening to resign from your post? Contrary to popular belief, I'm still here. I did not threaten to resign. 艾斯培表示，史賓塞立場不定，對伊失去信心，所以愛伊辭職。但是川普有無仝款的講法，推文講史賓塞無好好處理預算超支的問題，才予人辭掉。閣表示會提名美國駐挪威大使布雷斯維特接任海軍部長。紐約時報報導，川普是美國現代史上頭一位赦免戰爭罪罪犯的總統。伊毋但赦免兩名佇阿富汗戰爭犯下戰爭罪的軍人，又閣阻擋蓋拉格被降職，會對美國社會造成真深的影響。記者綜合報導。來看著美國電動車的大廠特斯拉發表𪜶上新的皮卡車，講會當來這風台予人弄著。啊，這發表會現場抑閣特別用鐵球會當摃車窗，想欲到講當場怎牽出誠大的筆順，有哪予𪜶的執行長誠研究。特斯拉這台新車 Cybertruck 一出場就真吸引人，伊外形真像隱形戰機，佮一般卡車後斗是開放無仝，改用方便外形取代。車身則是用鋼板打造，講會當阻擋9毫米的槍支。現場展示用鋼推拍嘛無問題。啊，若車窗的玻璃仝款採用防衝擊的設計。 We're going to show you just how hard. 執行長馬斯克請工作人員用鐵球測試，煞意外講共閉氣，予馬斯克真礙腰。 Maybe that was a little too hard. 閣等一擺試看覓，結果較細力的結果嘛差不多。伊隨解講，你看並無拍破。除了電池安全，Cybertruck 其他好處，閣包括有佮賽車比的加速度，頂級版本為0到100公里的加速時間較無3秒。動作拖車表現嘛比這擺版本好。這擺發表會顯示 Cybertruck 閣有改良空間。分析師認為，上緊的上市時間會佇2年了後。記者綜合報道。鏡頭轉轉台灣來關心的是南風大橋斷橋意外，啊，毋過立法院佇審查港務公司的預算，發現講明年猶閣編500萬的醫護預算，立委是批評講啊，橋攏斷去啊，猶閣編啥物醫護預算呢？是莫名其妙。另外，這屆斷橋處罰的名單，港務公司嘛已經送去共交通部。立法院交通委員會早起審查港務公司明年度預算，轉向向發現港務公司佇咧明年度經費當中編列500萬來維護南風澳大橋，但是大橋早佇咧10月份就斷去，立委質疑這條預算莫名其妙全部刣掉。如果你早一年編，你去年就編這樣的維護費用，是不是就可以？也許有機會就可以避免掉這個悲劇啊？這不是莫名其妙嗎？你橋都斷了，你現在編這個預算進來幹嘛？去年的部分就編，那今年的3月就正式把它編入了，所以這個部分事實上是真的是沒有執行的必要，我們同意來刪500萬。港務公司代理董事長黃玉林嘛證實，斷橋檢討報告和建議聽取名單，頂禮拜五已經送出去，呈報交通部，會追溯21冬前第一線和相關的督導人員，名單無排除總經理等級的人員，但是最後聽取結果由交通部定奪。有關的這個主管，包括第一線負責的主管，二線督導的直接督導、間接的主管，都在他們的建議之中。黃玉林表示，這份調查報告是由交通部行政司和人事處會同港務公司做伙完成的。歷年來大橋管理權責的轉換時間點攏逐日檢討，比第一版的調查報告較完整，會由交通部核定了後對外公布。記者綜合報道。舊的南投縣議會議政大樓仍然放佇遐4冬了後，這馬嘛佇拆。啊，縣政府表示講，已經公告招商，向望是大賣場佮電影院會當合做伙。啊，毋過有學者建議愛和這台中人客有分別，按呢生意才會當做久長。怪手佮重機具將門面規个拆掉，南投縣議會舊議政大樓正咧進行拆除作業。這地點欲轉型成做南投市區的複合式商場佮電影城，民眾非常期待。啊，加一個選擇嘛，對吧？吼，啊欲看電影，慢慢再走去台中。就在南投就可以了，比較，但是又怕它沒有生意會倒掉。南投縣的舊議政大樓，2014年3月議會搬走了後，就一直無咧用。拆除建部後，未來會以 BOT 方式委外經營。而秀泰集團已經佮縣府簽意願書，按算投資10億規劃商場電影城大樓。南投縣政府也已經完成變更，啟動正網路公告招標。目前有秀泰在內三間企業表達意願。那都是複合式影城的業者哈，所以我們在12月16號截止這個收件之後呢，那我們會依照初參的程序來召開評審的相關作業。南投縣政府表示，除了應帶動周邊鄉鎮發展，增加夜間消費力、土地沿活化，按算帶入每年3到4億的商機，增加1000個工作機會，也計劃結合中興新村直接佮竹山地區的觀光線。專家建議，必須愛佮都會區的客層區分，也不可能做到說很高級，然後讓台中往那邊跑。主要還是應該以吸納這個南投的旅客，而且應該是說他們又沒有要特地跑台中，那所以就是在這樣的一個區間，就是比現在好，可是又不會超越目前台中這樣的情形。專家表示，樂見南投觀光注入活水，毋過避免消費層崩塌，建議注重地區性佮在地特色規劃，鎖定當地需求佮消費力，才會永遠經營落去。記者綜合報道。佇咧高雄有上百位的這宴走的這居民。無向望這肉品公司共屠宰場徙去共燕巢，陣仔去議會陳情。民眾講三民區無愛毋通徙去共燕巢，因為𪜶煩惱屠宰場會污染𪜶的環境。燕巢區這片佔地5.7公頃、種滿旺來的大塘土地，未來有可能是高雄肉品市場和屠宰場的預定地，煞引起當地不滿。燕巢反對設立屠宰場。燕巢反對設立屠宰場。趁議會市政總質詢，25早起上百个人去抗議，民眾煩惱污染環境，拒絕接受。交通，哎，環境當然會啊。我們那塊地，我們的地區水恩區，水恩區那邊蓋住宅區啊。那別人的地方都住宅，他們不要了，我們為什麼要？當地民代嘛出面聲援，里長控訴地方進前攏毋知影，一直到11月初才聽講屠宰場欲遷來里內面，因為附近幾若百戶人一定會影響居住品質。居民簽上身份連署書表達心情，市府回應高雄肉品公司由高雄農會經營，但是毋管肉品公司遷徙去佗位，市府會要求依照規定進行。如果要遷移，遷移到什麼地方？高雄區農會在處理啊，我們市府不會介入。那第二個呢，就是說，不管遷到什麼地方呢，哈，那個地方一定要做公聽、做環評，取得地方的民意的支持。高雄肉品運銷公司因為交通和污水的問題，被評估無適合閣經營。這次當市府擬定遷徙計劃三屆攏予人反對，這屆拍算去燕巢閣當著反彈。雖然市府強調會佇咧得到支持才遷徙，但是有高雄肉品運銷公司4成9股權的市府，未來會退股不再參與經營。到時陣敢會當閣影響這件遷徙案，恐驚也毋知影。記者綜合報導。南迴鐵路頂懸，予人叫做講上媠的火車頭多龍車站，自本車頭的邊仔，講太麻里鄉公所規劃擔頭仔專區，最近徙走啊，佇遐有撿封鎖線，風景攏破壞去了。啊，鄉公所表示講會趕緊來整修。火車通過多龍車頭，經過列車，閣加上超級媠的海景，予佇遮等待遊客攏相爭翕相。南迴鐵路多龍站佇咧10年前廢站，啊，毋過煞變做觀光景點。這馬是遊客上愛翕相轉卡的風景區，啊，毋過有遊客發現，佇車頭門口沿路行到觀景平台，原本設的擔仔區，這馬店頭攏徙走，而且閣丟封鎖線，而且變甲誠垃圾，予上媠的車頭變歹啊。其實還蠻遺憾的啦，不過這樣也好，因為這樣拍照比較沒有人。這樣看出是很漂亮，可是因為這邊在維修，可能就比較可惜。管理擔仔區的太麻里鄉公所表示，多龍車頭變做觀光景點了後，鄉公所佇咧邊仔公有地規劃做擔仔區，啊，毋過使用真濟年，建築物會漏水，外觀的鐵架嘛生鉎。這個月用30外萬欲來進行整修，後個月15完工了後，就會恢復做原本的模樣。我們只要把這個部分去改善，那攤販區他們進駐的話，因為設施有改善了，他們也會更願意去做一些裝潢啊、佈置啊。有遊客認為，其實施工期間嘛會當兼顧外觀，會當用彩繪圍籬來代替封鎖線，降低佮四箍圍仔美麗景致無協調的感覺。記者綜合報導。屏東縣政府這馬欲打造南台灣第一個這消防搜救訓練基地，有直升機立體救災、建築物倒去的搜救現場，有若派人去國外來學講這磅空救援的技巧。培訓人員只是搜救犬，模擬佇救難現場的情形。馬上找到我們的那個受困者的話，他馬上會叫。那我們的會叫的話，都要求啊，要會叫30聲以上哦。搜救犬佇倒去的建築物外口四界揣受困的人，這是屏東縣府消防局為著培訓和提升消防人員的技術所設的特種搜救大隊訓練基地。基地內面包括閃燃貨櫃、藏水味救援池和火車事故重型救援場等等12項的訓練場所。人員就是跟裝備器材，可以在最短的時間以內，就是透過這個，可以直接就是直升機的縮短我們到達災區的一個時間。為著因應按算今年底通車的草埔隧道，消防局閣專工派人去國外學磅空冷血救援的專業技術，希望對未來磅空的救援工課有幫助。在隧道裡面，它的做排煙機的排煙啊的那個實際的操作。那另外我們去參訪他們的隧道的那個行控中心。所以未來在我們那個草埔隧道這邊的話，就是要去跟我們的行控中心要再做一個配合。自從基地成立到今，嘛辦真濟訓練和消防教育推廣。頂個月底舉辦的車禍救援技術挑戰賽，總共有21隊參加。透過人員互相學習，向望提升整體消防救災能力，嘛保障咱國人的生命財產安全。記者綜合報道。記錄屏東那邊鄉的地理歷史佮人文資料，這那邊鄉志定編定出咯。因為八八風颱了後，𪜶也改變誠濟，所以那邊公所是向望有較斟酌來記錄那邊按怎來行出八八風颱的過程。啊，阮這馬原有的資料我攏無共變，所以原有資料囥佇內面。掀開那邊鄉志，屏東那邊的地理、人文和歷史盡在眼前。這是新編的，舊版的為1985年出來了後，到今已經過34年啊。因為屏東經歷過八八風災，地理樣貌有誠大的改變，所以那邊鄉公所重新編新的版本，成做一套三本。到現在已經30多年了，然後中間就是一些天然災害、重大災害之後，有很多資料都滅失了，所以如果不趕快把這個資料整理起來哦，以後的子孫可能沒有資料可以看了。除了保留初版，新編的兩本鄉志，改變永存文字較濟的形態，以大量的相片串聯故事，也用較活潑的文字來寫，總共61萬字，希望提升民眾閱讀的意願。地理做一個記載，反正那邊進逐家看著的，霓虹燈也好，這个商店也好。啊，攏漸漸，逐家攏有一個復甦的這個景象出來。新的鄉志出版了後，鄉親反應誠好，公所也考慮做電子冊，提供民眾佇咧官方網站認捌那邊經過八八風災的過去和現此時。記者綜合報道。嘛欲來看著雲林的高麗菜外銷哦，農糧署頭一擺透過這個越南胡志明市超市通路業者，共咱台灣的高麗菜外銷去越南，這馬講已經接著10個貨櫃180棟的訂單囉。農業人員今是誠無閒，欲將這个高麗菜外銷出國，因為目前雲林的高麗菜當咧大出，品質懸，產量閣濟，產地高麗菜價數逐公斤大約是12箍。咱國農糧署為著欲穩定產銷，是頭一擺決定欲將這个高麗菜銷去越南。我們的預冷設備、真空預冷的設施，讓我們的保存期限能夠延長，所以它的新鮮度、它的這個鮮脆度、它的甜度以及口感等等各方面都非常適合台灣以及東南亞地區消費者的這個口感。農糧署表示，往年的高麗菜主要是外銷去日本，毋過這期的高麗菜品質好，比越南當地閣較好食。經過降溫保存，閣會當囥一個月遮爾久。這個月月中已經有第一批高麗菜佇越南上市，消費者的反應普遍攏真好。那越南的話，當地的市場的行情大概是台幣7塊到8塊。那我們目前菜到了越南的話，我們大概可以賣到11塊，將近12塊這樣。那我們認為未來有信心可以把我們這個蔬菜的價格哈，到那邊能夠拉到大概是15塊左右。雲林在地農產公司表示，越南的高麗菜嘛銷來台灣，毋過因為越南的天氣較熱，大部分攏是用佇食品的加工較濟。台灣高麗菜贏佇口感，雖罔價數較懸，也是銷了真好。到目前為止，已經接著10櫃，差不多是180棟的訂單。希望透過外銷，保護農民的權益。記者綜合報道。咱台灣是海洋國家，啊，毋過這馬咱台灣現有的這海洋研究船攏是二三十年的老船咯，有哪欠誠濟新的設備。科技部自舊年開始，就委託台船公司來做三隻新的海洋研究船，有哪正式交船咯。經過年外建造測試，由科技部投資的國家海洋研究船新海研二號、三號正式交船。整個噸位的提升，可以讓我們科學研究團隊，它跨領域上船的機會跟合作機會也大很多。大氣的環境所造成對我們氣候變遷的這個影響的部分，所以這幾塊應該都是可以利用這個海洋研究船。船是越小越難造，最新的這種狀態，譬如說加了這個海上的這種保持平衡的這個陀螺儀啦，哈，學界所需要的那些高階的研究聲納設備什麼，全部把它安裝進去了。目前台灣的海研一佮三號，服役二三十年已經真舊，也欠缺先進設備，而且總動位較細，風險過大的時陣無法度出海，所以有部分季節的資料無夠完整。就佇2018年，移過科技部投資16億，交由台船重新打造。28膠船新海研二號、三號總噸位提升，攏是811棟，長45公尺，寬11.2公尺。儀器當中，多普勒撈破儀用偵測看無的底流，單音速佮多音速探測儀攏比目前的研究船裝備較新、較準確，抑閣有船隻 DP 動態定位系統、水下定位系統等新的設備，這攏會用做海洋研究的重要助力。擁有五部可以傳隨時開了的聲納設備，水深的變化，甚至那個海床的地貌、水下定位的導航系統。啊，因為我們有時候會放一些無人的載具或者是 ROV 下去，那他就可以跟他互通，告訴他說你現在的位置在哪裡。新海研二號、三號分別由海洋大學佮中山大學負責管理。二號研究範圍主要規劃是台中以北到日本海域，按算明年農曆春節過後開始執行任務。三號是台中以南海域為主。另外一隻1000噸的新海研一號會交由台大管理，目前猶佇基隆港當中，按算明年初驗收完工。記者綜合報道。醫藥健康方面的消息，這個頭頸癌是台灣的男性較捷發生癌症，講排佇個第四名。國家衛生研究院有上新發現，講台灣有一半人欠缺一種代謝酒精的基因，就會增加著這種癌症的風險。歲末年終，袂少人趕場食尾牙，總是免不了會啉燒酒。國家衛生研究院上新的研究發現，若是人體先天有基因的缺陷，閣再加上逐禮拜有啉燒酒的習慣，間擺啉燒酒的量，像講比如350 CC，紅酒150 CC，厚酒45 CC 的人，會增加頭殼和頷頸著癌的風險。那乙醛呢？它會造成 DNA 的破壞。那 D 我們都知道 DNA 呢，DNA 要是被破壞呢，可能就會導致癌變。國衛院研究團隊表示，啉燒酒所產生的乙醛是一級致癌物。當酒精入去人體了後，會先由乙醇去氫酶 ADH 代謝做乙醛，閣再由乙醛去氫酶 ALDH 代謝做醋酸。一旦 ALDH2 基因產生變異或者是缺損，除了會予人啉燒酒了後較會面紅、心肝頭皮膚彩，嘛會予乙醛累積佇體內，增加著癌的風險。尤其下咽癌的風險會增加19倍，上蓋明顯。一般喝酒習慣，那是都是以大口喝酒，或者是直接吞就灌到喉嚨去比較多。就是說習慣上比較少說含在嘴巴裡面很久的時間，所以通常你暴露的時間，當然在口腔裡面暴露時間稍微久一點，但是直接到喉嚨下咽暴露出來，大概比較多。另外研究嘛發現，除了頷頸和頭殼的癌之外，啉燒酒嘛會增加食道癌、肝癌、大腸癌和腎癌的風險。因為有將近半數的國人體內欠缺乙醛去氫酶功能。研究團隊希望透過這項研究成果，呼籲國人較莫啉燒酒，為家己的健康把關。記者綜合報道。咱知影類固醇這種藥仔是誠定用佇咧對抗發炎的藥品，毋過有這種的這目睭藥仔，若欲用的時陣愛真注意，因為有一個查某囡仔點這種目藥水點了2年外，嘛無轉去予醫生檢查，煞來失明咯。佇工科內底，囡仔人點藥水追蹤視力，閣有人因為目睭過敏來看診。有當陣醫生會看你的鏡頭來開這種號做美國仙丹，也就是類固醇的目藥水。這款的藥水會當治療過敏、結膜炎等等的症頭，毋過欲使用時陣愛真細膩，因為囡仔佮重度近視的民眾，若是長期使用，會致使眼壓傷過懸，可能有後遺症。像講一個9歲查某囡仔，就因為2年來長期使用類固醇的目藥水，煞無追蹤眼壓，落尾倒眼失明。兒童，好，還有高度近視的患者，還是有青光眼的病史的病人，啊，他在使用這個類固醇的眼藥水的時候呢，眼壓也比較容易會上升，對我們這個眼球的這個視神經產生一些壓迫，那久了之後呢，就變成視神經就受傷。醫生講，囡仔人本身眼壓就較會懸，點類固醇的目藥水，就愛特別小心。雖罔開藥的時陣會主動提醒，毋過家長嘛愛注意，使用這款的目藥水的時間上長毋通超過2禮拜。若是講症頭猶是無改善，建議趕緊回診予醫生檢測。類固醇有的有對，就是怕小孩子點了會影響他的眼睛。成分我會看啊，對啊。真濟家長攏講會特別注意藥品的成分，嘛會盡量要求毋通開這種類固醇的目藥水。啊，毋過醫師認為，毋通因為驚講出代誌就無愛點，若是會當照建議的一工一改，或者是使用的日期毋通超過2禮拜就會使。啊，若是像過敏性的目睭疾病，嘛會當考慮其他藥仔來代替，或者是預防來減輕無爽快的症頭。記者綜合報道。猶原是這國際方面的消息，這印尼有2000萬人著糖尿病，講食飯予人認為講是這血糖有至關重要的關鍵。除了有人佇社群媒體鼓勵人較莫食飯的以外，一寡這地方政府這馬嘛發起了講一禮拜一工莫食米的運動。以食飯為主的東南亞國家印尼是全世界第三大的稻仔消費國家，國內種的無夠食，閣需要對國外進口。佇街頭的國民美食印尼炒飯，閣是當地食米文化代表。真濟印尼人差不多每一頓攏愛食飯。啊，毋過最近這種愛食飯的習慣出現一寡轉變，原因是健康考量。雖然飯的本身有纖維佮重要維生素，啊，毋過已經好好處理過白米，若是食傷濟，可能造成血糖提懸，增加胰島素抗性佮第二型糖尿病風險。目前印尼全國2億6千萬人得著糖尿病，有2000萬人。糖尿病是干焦輸予中風佮心臟病第三大殺手。部分網友佇社群媒體發起無愛食飯運動，得著愈來愈濟人響應，甚至有一寡地方的政府嘛公開推動每禮拜上無一工無愛食飯。隨上食飯會佇印尼普遍成為第二任的總統蘇哈托，佇1970年代推行種稻仔計畫等相關政策，過了10年落來，漸漸仔變做文化。一直到這馬，真濟印尼人攏認為飯是比其他的主食閣較健康、閣較高級。啊，毋過隨著糖尿病患者一直攏遮爾濟，民眾嘛接受著新的醫療觀念，米的地位受著真大挑戰。記者綜合報道。沙烏地阿拉伯當允准婦女賽車一年外，已經有女性佇賽車這一項摕著袂䆀的成績，嘛出現了頭一位佇本土參加比賽的查某賽車手。穿真適派賽車衫，戴真重的安全帽仔，27歲朱法里，頂禮拜佇真保守的沙烏地阿拉伯，加入男性組隊賽車，替女性嘛會當佇賽車場比賽寫歷史。 The ban was lifted last year, and I never expected actually to race professionally. And the fact that I'm doing it in less than a year since I started racing is amazing. 對西部城市吉達來朱法里，佇美國接受教育的時，摕著駕照做賽車選手，較無一年，嘛是沙烏地少數參加職業賽車的女性選手。伊講賽車對沙烏地真濟女性來講，可能真生分，啊，毋過伊鼓勵大家勇敢試看覓。 If you, for me at least, with racing at least, is taking that first step and going after racing was the scariest thing because you don't know how to do it. And I think that's for a lot of women in Saudi, it's something so far away and maybe they haven't done it before, but you have to try. 沙烏地為著改善國家形象，最近解除對女性的真濟限制，除了允准女性賽車，嘛予女性閣較濟自主權。21歲以上的女性自由旅行，免得著男性監護人的同意辦護照。不過有10外個爭取解除女性賽車禁令的女權運動者，煞佇舊年向領接受審判，閣傳出有人向性騷擾佮虐待，雖然當局否認，毋過沙烏地女性欲走向平權，閣有真濟限制需要拍破。記者綜合報道。全球資訊網的發明人伯內斯利講，欲殺出一套全新的全球資訊網，上向望的就是會當擋掉啊，這一寡政府佮企業亂用網路的情形。全球資訊網 WWW 的發明人英國電腦科學家伯內斯利最近發表全球資訊網契約計畫，希望藉著建立一套網路使用權利義務規範，阻止錯誤訊息佇網路散布，以及企業佮政府不當監控。 This is in a way the first time we've had a rule book in which responsibility has been shared. 伯內斯利佇1989年發明全球資訊網，30年來大大改變世界得著資訊的方法。伊為舊年制定所謂全球資訊網契約，雖然無法律約束效力，毋過谷歌佮面冊頂超過150個組織已經表態支持這項計畫。科技企業收集數據的商業模式，以及無透明的演算法，定定遭著外界批評。毋過伯內斯利認為，企業佮政府參加仝款重要。 Having them in the room Is really important. Yes, they do have an effect. 這幾年網路對選舉結果有真大影響。本尼主表示，伊個人無支持社群平台依照無仝款的受眾量身囥政治廣告。 You're not trying to get people to do find the best vacations. You're trying to manipulate them into voting in people that are actually not in their best interest, for example. 面對部分國家，親像中國佮伊朗限制網路使用，閣加強網路審查，伊建議應對用財政壓力提懸𪜶開放意願，予國內網路資訊閣較自由流通。記者綜合報導。新聞最後欲來關心天氣，因為這氣象局人員針對著雙北地區佮基隆有發布了這大雨的特別，請鄉親愛特別注意，出門愛記得紮雨傘。來看各地天氣預報。基隆、台北、新北攏落雨，溫度是17度到23度。來看佇中部地區，攏算做是好天，溫度是19度到27度。佇南部地區嘛是好天，溫度是20度到29度。佇東部地區有的所在有落雨，溫度是18度到20度。外島的朋友，金門馬祖溫度是15度到23度。以上是今仔日的早起新聞，感謝鄉親的收看。新聞最後欲帶大家來看水風景，咱再會。